두두두두두두. 안녕하세요. 제가 노트북이었어요. 원래 LG 노트북 썼거든요. 근데 얼마 전에 친구네 집에 놀러 갔는데 잘못해가지고 오렌지 주스를 쏟은 거예요. 그러니까 이제 OS를 못 읽더라고요. 노트북이. 그래서 하나 새로 장만했고요. 뭘 샀냐면 짜란! 띵크패드를 샀어요. 요즘 미국에서 가장 핫한 노트북 라인업은 레노버의 싱크패드 X1 시리즈랑 그리고 델에서 나온 XPS 시리즈라고 하더라고요. 저는 둘 중에 엄청 고민하다가 제가 원하는 1,400불 내외의 예산과 스펙을 고려해서 X1 이제 6세대로 구매를 하게 되었습니다. 메모리 램이랑 CPU 뭐 아무튼 이런 걸 다 맞춰서 살라다 보니까 새로 나온 건 너무 비싸더라고요. 2년 전에 나온 모델을 샀고요. 잉크패드 카본을 샀습니다. 저는 뭐 웹서핑도 많이 하고 이제 막 일하려면은 저는 막 인터넷 크롬 창을 막 진짜 막 20, 30개씩 띄워놓고 쓰거든요. 그거 맞추고 그 다음에 또 막 멜랩이라는 뭐 분석하는 그런 툴도 써요. 그래가지고 아무튼 뭐 각종 데이터 분석하는 툴을 좀 써야 돼가지고 네, 그래서 맞춰서 사다 보니까 좀 옛날 거에서 썼습니다. 하지만 이게 진짜 가성비 값 최고라고 하더라고요. 그럼 한번 뜯어보겠습니다. 그리고 이 안에 이렇게 잘 안 움직이게 구성돼서 왔고요. 무게는 1.1kg라고 했나? 진짜 되게 얇네요. 엄청 얇아요. 스크린도 되게 엄청 베젤이 얇게 잘 나와가지고 꽉꽉 차있는 것 같고 아시죠? 핑크패드 전의 포인트. 이거는 뭐 워런티 카드가 있는 것 같고요. 그 다음에 이 안에는 뭐가 들었을까요? 마우스? 전원. 네, 전원 케이블이 들어있습니다. 이게 끝이에요. 근데 오빠가 그것도 같이 했다고 하지 않았나? 뭐? 그, 하드? 그건 따로 외장 하드. 따로. 여기 이렇게 X1이라고 써져 있고요. 180도 힌징? 180도 힌징. 타란! 진짜 얇죠? 여기도 이렇게 X1 카본이라고 써 있어요. 그래서 저는 메모리가 16기가고 저장이 256인데 근데 저장이 좀 작잖아요. 그래가지고 1테라짜리 외장하드를 같이 주문을 했어요. 그래서 그거는 이제 곧 올 예정이고요. 또 무엇을 말씀드려야 할까요? 사실 그냥 남편이 가성비 좋은 걸로 가격대에 맞춰서 사다 준 거라. CPU는 인텔 코어 i5고 오빠가 이거를 강조해달라 그러네요. V 프로. 저는 뭐 잘 모르지만 사실 레노버는 옛날에 회사 다닐 때 회사에서 준 게 네, 싱크패드여가지고 그때 써봤거든요. 그래가지고 키감 되게 좋고 뭐 컴도 좋고 내구성 좋고 뭐 그런 건 이미 다 알고 있어서 그때 만족하면서 잘 썼어가지고 지금 또 미국에서 막 세일하고 있어서 잘 구매를 했고요. 가격은 한 1,200불 정도에 맞춘 것 같아요. 뭐 빠른 배송 이게 막 거의 2주가 걸린다고 그랬었거든요, 배송. 근데 지금 한 3, 4일 만에 왔는데 그 빠른 배송 15불에 외장하드도 되게 저렴하게 했어요. 뭐 별 진짜 안 비싸게. 그래서 외장하드랑 뭐 다 해가지고 1,200불대에 네, 맞춘 것 같아요. 몰랐는데 얼마 전에 블랙 프라이데이였대요. 그래가지고 블랙 프라이데이 세일을 해서 이 가격에 나온 것 같습니다. 근데 맞아. 미국은 그 프로그램 사용하는 게 진짜 비싸요. 막 사실 한국에 있을 때는 막
다 학교나 회사 같은 데서 막 깔아주니까 잘 몰랐는데 여기서 하려니까 그 MS 그 식구들 있잖아요. 뭐 PPT랑 엑셀이랑 그것도 막 700불? 이 정도고 어도비도 막 그 정도고 아닌가 둘이 합쳐서 700불인 것 같아요. 맞아. 어도비랑 MS 해서 700불 막 이 정도라서 진짜 그것까지 더하면 노트북 가격이 엄청 확 올라가더라고요. 그래서 구매하실 때 꼭 그런 프로그램 가격까지 고려해서 사셔야 될 것 같고 만약에 뭐 회사 다니시거나 학교 소속이신 분들은 학교에 있는 프로그램 사용하시면 되니까 네, 그렇게 하면 됩니다. 그러면 한번 켜볼게요. 근데 이게 옛날에는 IBM이었는데 레노버가 인수해가지고 지금 이런 레노버 빨간색 로고가 뜨는데 이건 약간 촌스럽긴 하다. 왜 이렇게 오래 걸려? 처음 키는 거라 그런가? 그런가 봐. 오. SSD? 바보야, 그런 것도 모르면 어떡해. 모르고 학원 어떻게 하는 거야. 야, 내가 산다. 이게 다 내 거다. 안 돼.